หล่อเหมือนกูว่า ร้อยว่า หล่อเหลือมาก พระลักษณ์สกุล ร้อยหรือจนไม่ใช่รักแท้ เช็ดอย่าน้ำและร้อยลำแคว สดสายตาแล อายิง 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 โอ้ ตายโหงจาดกันร้องวันนั้น ดูเปร่งไอ้ไร ฟังจากนักร้องน้องรักกองสยามว่าครับ วันนี้พี่น้องช่วยสนับสนุนด้วยนะครับ สองแผ่น 100 ครับ ชุดนี้ 11 เพลงนะครับ ถ้าท่านคิดว่าเสียงดีนะ สนับสนุนส่งเสริม นั่งน้องเดียวกราบแทบเท้าฝากพี่น้องไว้ คนที่ใกล้ที่ดีมาหน้าโรงน้องเพื่อพ่อแม่พี่น้องเมตตาให้กำลังใจ ช่วยกันสนับสนุนมาน้องมา ครับ สองแผ่น 100 ครับ มาแล้วครับ สองแผ่น 100 ครับ ครับ 11 เพลง เพลงเพราะๆ ครับ 11 เพลงครับ สองแผ่น 100 ครับ สองแผ่น 100 เหมือนเปรียบเลยกับโลบที่เดินอยู่ประหน้ามัน มาแล้วครับ สองแผ่น 100 ครับ สองแผ่น 100 11 เพลงครับ ชุดนี้ครับ 11 เพลงครับ 11 เพลง สองแผ่น 100 ครับ สองแผ่น 100 ครับ มาแล้วครับ 11 เพลง สองแผ่น 100 ครับ 11 แผ่นสองเพลงครับ 11 แผ่นสองเพลงครับ เนี่ยแผ่นหนึ่งกี่วรรคอะกองมัน เปื้อนแล้วนั่น ไปใกล้ประนุก่อน ครับ สองแผ่น 100 ครับ สองแผ่น 100 ฟังกันสักหนึ่งบทเพลง เพลงชุดใหม่ล่าสุดของน้องรักกองสยาม บทเพลงที่มีความหมาย คำเดียวสั้นๆ แต่ล้ำค่าครับ พ่อครับพี่น้องที่เคารพครับ มอบให้คุณพ่อทุกๆ คนครับ ผลงานประพันธ์ของอาจารย์มีเนื้อครองครับ นั่งน้องเดียวให้โอกาสอีกแล้วครับ พ่อคำเดียวสั้นๆ มอบให้สำหรับพ่อแม่พี่น้องทุกๆ ท่านนะครับ สองแผ่น 100 นะครับ มีทั้งซีดีและก็วีซีดีอยู่ในนั้นนะครับ ฝากไว้ด้วยครับ แฟนๆ ที่รักครับ รักคุณยิ่งใหญ่ เหนือสิ่งอื่นใดใครหนอ เฝ้าฝันทุกวันเฝ้ารอ ให้เราขี่คอตั้งแต่เยาว์วัย ผู้คอยสอนสั่ง ให้ความหวังระวังถอยไป ฟูมฟักและรักด้วยใจ เฝ้าห่วงห่วงใยมากมายอานันต์ ไม่เคยคิดบ่น แม้เหนื่อยก็ทนทำไป แค่ขอให้ลูกสบาย ไม่น้อยหน้าใครในเส้นทางฝัน สู้ทำงานหนัก เพื่อลูกรักได้มีหลักฐาน เติมไฟในใจลูกฝัน ด้วยรักผลักดัน ถึงวันท้อใจ ลูกเพลินหลงเดินทางผิด เส้นทางชีวิต พลาดพลั้งขออย่าอภัย ลูกมีปัญหา ทุกคราเยียวยาแก้ไข ไม่ว่ายากจนเท่าไร ทุ่มเทกายใจ โดยไม่รั้งรอ พระคุณยิ่งใหญ่ เหนือสิ่งอื่นใดใครนั้น เฝ้ารักและเฝ้าผูกพัน และไม่มีวันผันแปรเลยหนอ มั่นคงจริงใจ โปรดจำไว้เราไม่ต้องขอ ยิ่งใหญ่เหนือใครใดหนอ ให้เราขี่คอ คือพ่อของเรา รักคุณยิ่งใหญ่ เหนือสิ่งอื่นใดใครนั้น เฝ้ารักและเฝ้าผูกพัน และไม่มีวันผันแปรหนอ มั่นคงจริงใจ โปรดจำไว้เราไม่ต้องขอ ยิ่งใหญ่เหนือใครเลยหนอ เราขี่คอคือพ่อของเรา ยิ่งใหญ่เหนือใครเลยหนอ ให้เราขี่คอ คือพ่อของเรา ขอบคุณมากครับ แฟนๆ หนังตะลุงที่เคารพครับ รบกวนเวลาปรบมือให้นักดนตรีสักครั้ง ปรบมือให้นายหนังสักครั้งครับ ซึ่งให้เกียรติและให้โอกาสผมเสมอมา ขอบคุณมากๆ ครับ ครับ ขอบคุณมากมายแฟนๆ ที่ช่วยกันสนับสนุนผลงานนะครับ จุดนี้ด้วย เพราะฉะนั้นวันนี้ผมกว่าเมืองนี้เอง ชาวเมืองเดินทางให้ปลอดภัย ในๆ เปียกกะติดร่างอะแล้ว ปกติตำปลื้อกัน อ๋อ ในเปียกเห็นตันประยุทธ์ปาขึ้นรถไปแล้ว เดี๋ยวมาติดร่างมา ไปได้ตอนนึง กูตอดก็มิ่นก็หยิกลง โอ้ แม่มตอดปลอดกาดีหนูมึงนะ ขอให้พระองค์เดินทางด้วยความปลอดภัยพระเจ้าค่ะ ลาก่อนนายเปียกปูนแก้ว นะ นี่ตังค์ 5,000 เอาไว้แบ่งกันคนละเบิ้ลไปแล้ว รวยตายโหงชาติกู ให้ไว้ 5,000 ไว้ปันกันคนเบิ้ล จริง ไปเปียกไปเตียว ห้าแม่ไม้ มังว่ากำกำเบิดเบิด คนเราพวกแกเออแก่แล้วอยู่กับลูกกับเมียตา เห็นว่ามึงว่าเลิกกับเมียจะแล้ว เพิ่งได้ไหม หัน เออ หอนได้เมียไม่ได้แล้ว นั่นนี่ เนี่ยกูตีตุ่มอยู่แล้ว ใช่ ว่ากูเพิ่งรู้ว่ามันผัวยัง แรกนู้นไม่ใช่รู้ แรกได้กัน อย่าเอาน้องเออเมียเพื่อนบาป พระพุทธเจ้าห้ามไว้แล้ว ศีลข้อ 3 ผิดลูกเมียผู้อื่นเป็นบาป กูไม่รู้ แหละก่อนนั้นนี่เพิ่งรู้นี่ กูที่เลิกแล้วน่ะ มันไม่ยอมเลิก มันว่ามันรักกู หัน เออ ตึงผัวมันกับกูกันนิดกันแล้ว ก้อยกับผัวมัน มึงนั่นแหละ พระยามฟังและมงจอง เอ้ย มาวาราชปารา พระยามฟังกระมงทรงออกนอกป่าราจะไปปราบจอมยักษ์ซะ ไอ้จีว่ามันรู้ไหน การภาวนาต่อเทวดาที่คุ้มวังราให้ลูกชายประสบนานุนาพร้อมกับความปลอดภัย หากว่าจอมยักษ์ตายดินสิ้นชีวีจะได้นารีธิราชเจ้า เอิงเอยเจ้าแก้มไกว ประกอดม่อนนอนหน้ามาไล่กล่าวเน่าใจทำยันให้มีคู่ครอง จะมีมองมัว ถ้าได้ปริจาตนงนาที่ช่วยแทนมาเป็นแควน รักใคร นาพี่จะรักไอ้แต่ตูรู้ว่า ใช่แล้วมันปัดไว้พอดีใจท่านรัว มาฝ่าตัวข้าวแดน ปะเนินไพร ได้ยินเสียงวิออกลื่นนกร้องดังก้องเข้าอยู่ลำเนาปะนา แต่ป่าใหญ่ นกดูว่าวมันร้องกูว่ากูอยู่ไรไร ที่แนวไพรแนวปองปะนงเดิน มองตารานุมัติยามันแหวกไว้ อยู่ในไร่จนละที ในดงที่ห่างเหิน ข้าพนมมณีเดินจมมาเพลินเพลิน มาถึงเนินเขาควร รัญชวันใจ นางชะนีร้องหาผัวแล้วห้อยหัวร้องอยู่แจวแจว ผัวไปแล้วไม่มา ไม่รู้ลาไปข้างไหน หอมแต่พันมาลีที่แนวไพร ดอกอะไรส่งกลิ่นหอมไปยอมท้อง อันดอกไม้หรือมาลามันยิ่งเศร้า ที่คอยอยู่ว่าคอยยาว นางเอ๋ยบ่าวลอง พยายามเดินดำเนินมันอีเพลินเข้าดงและมุ่งตรงไปไกลนะล่ะ เอ้ยอย่าข้าจอมมาร ตรงไปไกลนะล่ะ แล้วไปข้าจอมมาร ศิลปินหนวด จิรพัฒน์ครับ ลูกชายนางเอียดหนุ่ย ทายาทวัฒนธรรม ในบทเพลงชุดใหม่ล่าสุดชุดที่สองครับ ดาราผ้าถุงครับ พี่น้องที่เคารพครับ สำหรับฉากการแสดงช่วงนี้ครับ เก็บรักไว้ในปี เก็บคนดีไว้ไม่อยู่ เพราะปีมันมีรู มันหลูจึงออกไป รูปนั้นชายเชือกดึงชัก ดึงรักลบมาไม่ได้ ใจเธอเหมือนนางวัวควาย ด้านตายไร้ความรู้สึก หรือพี่ไม่สมกับน้อง ไอ้ทงไม่คู่กับเจ้าหญิง ที่เหมือนหยวกกล้วยโดนทิ้ง นอนกลิ้งห่อหนังลาโรง เธอพลันผ้าถุงนุ่งลมห่มผ้าบางๆ เลื่อยออกปกปิดช่วงล่าง โพธาโชราญให้ตากลองทาย อยากสร้างกระแส ไม่สนไม่แคร์แม้รับไม่ได้ อยากเป็นดาวเด่นดาวตาย ไม่อายทายปฏิทิน โจหนังลุงผ้าถุงเก่าในหนังชรา ความเศร้าบุปผาแห้งโรยรา ไม่ใคร่เอาหรอก แต่หนังลุงโนรา หรือว่ารองแห่งเพลงบอก ศิลปะปักษ์ใต้ยังขายออก ผ้าถุงลายดอกยังรอเธอดารา โอ้หนังลุงผ้าถุงเก่าในหนังชรา ความเศร้าบุปผาแห้งโรยรา ไม่ใคร่เอาหรอก แต่หนังลุงโนรา หรือว่ารองแห่งเพลงบอก ศิลปะปักษ์ใต้ยังขายออก ผ้าถุงลายดอกยังรอเธอกลับมา หรือพี่ไม่สมกับน้อง ไอ้ทงไม่คู่กับเจ้าหญิง ที่เหมือนหยวกกล้วยโดนทิ้ง นอนกลิ้งห่อหนังลาโรง เธอพลันผ้าถุงนุ่งลมห่มผ้าบางๆ เลื่อยออกปกปิดช่วงล่าง โพธาโชราญให้ตากลองทาย อยากสร้างกระแส ไม่สนไม่แคร์แม้รับไม่ได้ อยากเป็นดาวเด่นดาวตาย ไม่อายทายปฏิทิน อยากเป็นดาวเด่นดาวตาย ไม่ อายท้ายปฏิทิน ได้เปิดร้านอ่านดูอยู่มีที่จะลามิงมีที่ดาเจ้า ก็จะเข้าเมืองใหญ่ เจ้ามนุษย์ไร้สัจจานู่นนะระยะใหญ่ พอจะไปรบรา ไอ้จีว่ามันวอดลง พ้องพางอย่างปัตภี โอกาสนี้ปลุกก้องครั้งกูจะออกนอกวังห้อง ลองดูสักทีว่าชีวิตมันยืนยง ใครมันคงยิงควัน พลันต้องตาย มีคาถา 108 ประการ จะเอาอัน สู้ราติกาจะเอาอันกาดีและชีวิตต้องสลาย บ่ฮอบโกรธตายกูจะฆ่าเสียตาย จะพากายข้าพองแถวดงไพร พ้องพางเพียบเหยียบปืนปัตภี ให้นารีรอตาอยู่หน้าที่วังใหญ่ โอกาสนี้เจ้าน่ะไม่คอยใจ พอจะไปจากหนู อยู่พลางแต่บอกกายาเลย สามใจก็ไม่ได้ ว่าบอกกายาเลยสามใจก็พอเออพออย่าไปข้างใดนะ พอไม่อยู่แล้วไม่นึกว่าแก้วครึ่ง ไรคนที่พึ่งพา คุณบอกกายานี้นะรีบไป สู้มนุษย์ไม่ได้เกิดไว้จน แล้วว่าพ้นภายภาคหน้า เราจะว่ากันอย่างไร หากว่าสิ้นชีวิตเป็นผีคว้าไพรอย่าพึ่งใครแก้วตา เมื่อพอมาลาตายหนูก็ร้องบอกค่ะ ว่าอย่าลาเลย พ่อหลงผู้หญิงคนอื่นมากกว่าลูก ลูกขอร้องแล้วขอร้องเล่า ปากเหมือนจะออกเลือดแล้ว ที่พ่อไม่ควังมาริสาเลยอะ พ่อไม่ไปไม่ได้เหรอเพคะ ลูกจะขอร้องพ่อทำไม พี่ข้าก่อนพี่รบรากันมันได้อะไรขึ้นมา เวรย่อมระงับด้วยกันไม่ยองเวรดีคะเด็ดพ่อ แต่มนุษย์มันไม่ยอมหยุดนิ่ง มันผิดสัญญา พ่อเคยไปทำศึกสงครามช่วยเหลือมันเมื่อ 18 ปีก่อน ตอนนั้นลูกสาวของมันที่ชื่อว่าธิดาปริชาติยังแบเบาะ แต่พอโตเป็นสาวมันจะยกให้พ่อ มันสัญญาว่าอย่างนั้น ให้พ่อช่วยงานมันให้สำเร็จ พอบ้านเมืองมันร่มเย็นเป็นสุขมันลืมพ่อ ไอ้พวกมนุษย์ ได้ดิบได้ดี แล้วไม่กลับมามองหลัง เพราะฉะนั้นวันนี้พ่อยอมไม่ได้ พ่อไม่จริงเหรอคะ เออ เอาช้างมาฉุดก็ไม่อยู่ ตอนนี้อย่ามีใครมาขวาง พ่อไปวันนี้ลูก ไม่นานกลับ พ่อไปแล้วอย่าไปนานนะคะ เออ แล้วลูกอยู่กับใครอะพ่อ มาริสาอยู่กับยอดทองนะลูก ยอดทองมันดูแลเจ้าได้อยู่แล้ว เวลาลูกหนาวลูกนอนกับใครอะ ก็นอนกับยอดทองไง ไอ้ยอดทองนี่มันดูแลลูกได้ มันเป็นคนรอบคอบ และพ่อรักมันเหมือนลูกนะยอดทองเนี่ย พ่อรักพี่ทองเลยคะ ใช่ หนูก็รักพี่ทองค่ะ เพื่อต้องแม่มึงได้ผัวเรา ตกใจกูยืนยืน คือมึงต้องยินดีกับกูเลยแก้ว ก็ยังไม่เราได้เป็นลูกเขยยักษ์แล้วมัน อีได้เมียแล้วมัน กูปีนี้ไปเลยดวงแล้ว หมอบอกว่าปีนี้เกณฑ์โคตึงก็แล้ว ปลอมแตกเนื้อนุ่มเต็มทีแล้ว นี่ออก 12 แล้วมันคุณ โอ้ เดี๋ยวพึ่งแตกก่อนเถอะนะ พึ่งเบานี่ ที่ได้เมียแล้ว เอ๊ะ คนเราแก้วเวลาได้เมียตามใจเคยว่าพรื้นี่ มันกว้างไม่โยนี่ มันมีลางเนาะ เลยคืนกูขวัญว่าไก่ยกขึ้นยิ้มมึงเลย นี่เลยปากแดงแผลบ ไก่กูไม่ขวัญสีเดียวเลย กว่าไปเลยนะ ดูนี่เยอะ นั่นแน่ แน่นอนเลยวันนี้กว่าว่าได้ไปสักทีอะ เลือดพอดี มึงแลหน้าตัวเองมั่งไอ้ทอง จริงกูไม่ใช่หวายตับต้มเผือน แต่ว่าแลมั่ง หงส์มันต้องได้กับหงส์ กามันต้องได้กับกา แล้วจอย มันไม่แน่ เพื่อนเอ้ย มันไม่แน่ หงส์ได้กับหงส์ กาได้กับกา เว้นคืนว่าหงส์ได้กับโซดา รากออกเป็นมาม่ากันยัง มันไม่มีอะไรแน่นอน นี่เป็นโลมาตัวที่เกี่ยวคู่แต่ ถึงกูกับลูกเจ้ายักษ์หลังทีมโกนก็ได้นั่น นับภาษาอะไร มึงเห็นไหม แป้งข้าวเจ้าได้ครัวน้ำว่าหอมเลย เจ๊น้อย ร้านนมทอดนั่นแหละ เห็นไหม รักกันแน่นเปรียเลยอีกแล้ว คนเราไม่แน่นอน ไม่งั้นต้มจีนพอกินได้กับน้ำแกง ไม่งั้นก้องมันโกกัน เคยว่า เพราะว่าโกไม่ตอก ต้มจีนน้ำแกงโกกันเปรี้ยวยกตาตองกัน นั่นคนตาตองเปรี้ย ไอ้ตึงต้มจีนก็ตำไงได้เส้นมัน แป้งข้าวเจ้า ข้าวเจ้าโปรกหน่อย แน่นา ตึงที่นี่น้ำแกงตายร้อยปลาร้อย ปลาแดง ปลาแดงอยู่หน่อย ในเล่ เอ้ย มึงเล่ตีหน้ากับเล่อย่างเรมาตากันในหม้อได้เลย เลยตึงกูดิ อ้าว ไม่ต้องดังคือจำเปรตได้เลย ดังขึ้นจอย ร้อยกูดิ เบาๆ มั่งไอ้ทอง หนักอู้แรง โอ้ ไม่เล่นแล้วตัวคุ้มค่าเลย คนเสียเบี้ยมาคนร้อยไม่ใช่อิตตี เล่นแล้วตัวเล่นไหนร้อย อย่ามานั่งตองอยู่ปลื้อตูตีตูตี นั่งก็รับมาแพง นั่นนะ เล่นแล้วตัวคุ้มค่าเลย เงินดูโบนังแกลำโพงมั่งแล้วต้อง ตายชาติอยู่ตี เอามาพี่น้องต้องทำใจมาเลย นั่นคือเราต้องเตรียมพร้อม สุขภาพนึ่งต้องแข็งแรง เล่นแล้วต้องเล่นให้คุ้ม เข้าใจไหมแก เสียงไปจัด เข้าใจไหม ตึงมึงก็รู้แล้วว่าพวกเรานั่งเรามันไม่ใช่เล่นนั่นมันเพื่อนนี่ สักเดียวก็เราเลิกนี่ ตึงทีนี้เล่นแล้วต้องเล่นคุ้มค่าเลย เข้าใจไหม ทีนี้บางนั่งไม่เอ็นดูคนแล นั่งเล่นอยู่ตี 3 เลยยังไม่เลิก เห็นไหม เอ็นดูคนแลก็หลับนอน จริง แต่กูมา กูเอ็นดูนักๆ กับคนแลนี่ กูเอ็นดูแล้วทำใจเลิกกันนี่ เดี๋ยวนะ ไม่ดูตัวเองก่อนนะ เพื่อนจัดตายโหงนะ ปากกัน ลูกเวหน้าไม่ติดเกลียดเลย ไหนบาดใจ แล้วมึงดังเฉยนี่ ออกมากูติดแกก็ว่าไม่ดังอยู่ไม่ได้ กูว่าบ้าเนี่ย กูแต่กูได้ไล่จริงแล้ว เพราะกูดังนี้ ใช่ มึงจำได้ไหม ที่กูลง อบต. ที่นาเพื่อนนี่คนโหทั้งหมู่บ้านนะ ลงแข่งกับโบอย่างเบียร์ล่ะ แต่กูดังนี่ แต่กูได้ ดังเพื่อ คือวันนับคะแนนน่ะ ไอ้โกแข่งกูมันไม่เผย มันตื้อมันหนาแมน เข้าใจไหม ถึงกูอันไปนั่งกว้างก็นับคะแนนเลย ยิงนับกูยิงแป้จัดเปรต โอ้โห แล้วกูลบตึงเรื่องกูจุดลูกนัด ลูกตัด 3,000 นัด แล้วกูเดินโกตั้งหมู่บ้านเลย ว้าว แต่ไอ้ควายที่ลงแข่งกับกูมันนึกว่ากูหนาจริงเลย มันตกใจแต่องค์พลกูเลย จอก แต่มาวันใดกูจริงใช่ไหมนะ บ่ต้องเลย นี่ที่กลองก็เรากลองเราได้ ไอ้ ผมนึกไปหน้าจริงวัน อันดวงดีปีนี้ ดวงดี คนถ้าดวงดีแหละดีรอดนะพ่อนะ เออ ยอดทองมันพูดถูก คนเรามันอยู่ที่วาสนา ครับ แน่นอนพ่อนะ เออ มึงนี่เก่งทุกอย่าง ขอบคุณพ่อ แต่อยากบอกพ่อนะ คือเดี๋ยวนี้พ่อถามพ่อเปล่านี่ พ่ออยากให้มาได้หลายแล้วมาบอกพ่อนะ คือเดี๋ยวนี้อยากคืออะไรแล้วนะ คืออะไร ไอ้ไรนะจอง ปั้นปลื้อแล้ว นุกนี่ นุกนี่ ได้แมนนี่ลูกเจ้าอยากนิ่งเจอกูนะ กูดวงดีนี่ ดวงดี เออ ตั้งแต่ปีไม่ขึ้นไม่กรอที่เห็นควร เดือนก่อนโชคดีตายโจรขึ้นบ้านมึงเลย อันโจรขึ้นบ้านนั่นโชคดี เอาเลยบ้านใครมั่งที่มีโอกาสเหมือนบ้านกูยังกี่หลังในประเทศนี้เลย น้อยเอาน้องตา ที่โจรได้มาเยือนนั้นน้อย กลอง กลองเลย ตังยังอยู่ 200 โจรกวาดเกลี้ยงคลิปเลย แต่มันกลองตุงน้อย ไม่กลองเปลือกปะ โจรโดดขึ้นรถเครื่องตรงนั้นแล้วมันแก้เป่าเบียร์เล่นอยู่ กูนับได้เบอร์นะมึงเลยทีเดียว แม่จ่ายได้หลายวันกู นั่นนะโจรไม่ไปอดแล้ว นี่กูเจิบเนี่ยมันไปต่อได้ลาวคุยตอนรับต้มไก่ตัวเดี๋ยวนี้ ดีเป็นของเขา เอาลูกสาวอยาก เอาเล่มปรือ ฮะ กูเอาเขา เขาเอากูเลย เดี๋ยวได้มึงอะกันนี่ ฮะ เดี๋ยวได้มึงกูทำอะไรดิ ร้อยกรันจีบปีใจกับเกยไอ้ตอม อันไหนร้อยเนี่ยเปล่าปองๆ นำบัตรไปเพื่อน นำบัตรเกย ของกูเลย เอามาได้น้อย พิมพ์มาเลย ร่มนักธุรกิจเหรอ พิมพ์นำบัตรไปน้อย หนังเลย หนังแจกเด็กในโรงเรียนเลย กูไปทุกวันเลย ทุกเช้าทุกเย็นเลย ไอ้น้อยรัดพัดโด ไปหนังหน้ารัดพัด เออ ไปซอยไม่รู้ แลกข้าอ่อนกูนี่ จอบกับกาอ่อน อ๋อ กูไม่เอาเมียสักคนนะ ขึ้นสิวก็ไม่ปรือไอ้กาอ่อน มันขาวไอ้แววนี่กูจอบ จอบแหล่กาอ่อน เออ แหล่กาอ่อนไม่ปักไปแต่โรงเรียน ไปในตลาดหัวเช้าวันลุย กาอ่อน หัวตื้อ หัวปุด ขี้มิ้น กูแทงตายโหง เล่งอยู่ปรีดปะนั้น มึงจอบ จอบกวน จริงแกวกูได้เมียไม่ต้องช่วย หน้าขึ้นสิวหมูกอักก็ไม่ปรือ แต่ว่าไอ้กาอ่อนขาวนี่ คนชายไม่จอบ เวลาแล้งน่ะจอบกาอ่อน ไม่ใช่จอบสักคน จอย เว้นเวลาหอก็จริงแควกออกไป อ้าว แรงปรีดอยู่ปะนั้น มือมั่ง มือไม่ตันเอาตีนแควก แล้งน่ะจอบกาอ่อน กูไม่จอบกรีดกู วันดีกูจับออกไอ้เม็ด ได้ตังค์อยู่แต่มัน อ้าว ได้ค่าด่วนเนี่ย หอมตาร้อยกูเนี่ย ปรีดกัน ปรีดได้ปรีดนั่นว่าว่า ปี้ กูถือว่าคนค่าด่วน ถ้าเป็นแกงก็แกงส้มไม่ตอดผัก ตังค์อยู่แต่เนื้อจอมเลย ไม่กรีดกู พอละ โตพอละ ปรีดว่าว่า ถึงมึงไปนั่งหน้าลาดปัดทุกวัน ทุกวัน หัวเช้าคันวันเย็นคัน นั่งจอย พานามบัตรไปแจก ไปกูพิมพ์เรียบร้อย ป๋าทอง วังวิเศษ ป๋าทอง วังวิเศษ เออ บริการแมคโคร รถดัน รถไถ รถเกลี่ย ทุกชนิด อย่างขี้คัน มาไม่พิมพ์นกกูนี่ แต่ว่าไม่ใช่ว่าย่อแกวโบโตมาย่อรถไล่คนเลวเลยโตมา กูไปขุดดินไหน มึงว่าเผื่อกูไม่ว่างเลยติด ที่จริงไม่กูจะยังนี่ อ๋อ พิมพ์เรียบร้อย เบอร์โทรเรียบร้อย นั่งแจกเด็ก กูทำมาธุรกิจโด นั่งหน้าโรงเรียนนั้น กูนั่งเล่นโทรศัพท์ ว่าเหรอ ทำไมอ่ะ บอกแล้วไง ถ้าไม่มีอะไรที่สำคัญนัก ไม่ต้องโทรมาหาเฮียเลย รำคาญ เฮียอยู่หน้าโรงเรียนเนี่ย อะไรวะพวกนี้อะ แมคโครติดเทือก มึงไม่มีโอกาสเอาออกไม่ได้เหรอ โอเค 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 มีอะไรก็โทรบอกเฮียแค่เนี้ย แรงกับคอย แรงแต่กูนะ ยำรือไรความสุขส่วนตัวกูดู แน่ กูนั่งแรงหรอกที่ 7 ชั่วโมง แกวครูโยน ครูว่าเก่งจังเลย ลุงตองนั้นแกแรงโทรศัพท์ ไม่หมดเบ็ด หมดเบ็ดร้อย โปรกเปล่า อ้าว ดึกไปได้ อ้าว โอ้ ไม่ได้นั่งแล้ว แล้วกูแล รู้ใจ โย่ แต่กูดัง ไปยัยคนนี้ ติดตาม เลย น้องคนนี้ น้องคนนี้ ยอดทอง ครับ พ่อจะลาบ้านลาเมืองก่อน พ่อนนท์ประจิตเดินทางให้ปลอดภัยครับ ให้ได้ไหมที่บ่ เดี๋ยวทางนี้น้องมาริษา ยอดทองดูแลเองครับ พ่อลาก่อนและลูกสาวของพ่อ พ่อระวังตัวด้วย ข้อสำคัญที่สุดอย่าประมาทนะเพคะ พ่อลาก่อน ไปแล้วยอดทอง โชคดีบ่ ลาก่อน พี่ทอง พี่ทองคะ พี่ทอง ใช่ไหมก้านไหนทอง เล่นตัวกูแล ป้า คนใหญ่เราไม่เล่นตัวมั่ง เมียมาหึง มึงเจอกูนะ หัดเล่นตัวก็มั่งนะ กูไม่ตั้งตี้จะกูยังเคยนี่ กูเตียวเขียนเบอร์โทรใส่ในเป๋าเสื้อ เวลาเมียมันเตียวซักผ้ามันเตียวเห็นของมั่งเลย เบอร์คอย ไม่ต้องกูเขียน นี่ น้องกุ้ง น้องเกย น้องแวว น้องแป๋ว น้องเรียก กูเขียนเต็มหมด น้องแน่น น้องน้อย กูเขียนไว้ มันก็มันโตไปด่า ออกกระเบน เห็นไหม ซอยเบอร์กูเขียนดมหมดนี่ บ้าเลยนะ อ๋อนี่อ่ะ ร้อยเปีย อ๋อนี่ต้องเล่นตัว อ๋อ ไม่ ถ้าไม่เล่นตัวเมียไม่หึง คนเราว่าต้อง ตาหน้าตาหล่อๆ เล่นตัวได้ กันโยเหมือนมึงนี่อะเล่นตัวเลย โบลอีตายโหง คนเรามันไม่เกี่ยวเพื่อน โบลไม่โบลมันไม่เกี่ยว กูตั้งๆ ที่ไม่หล่อวันนี้แหละ ป้าไปดีเด็กราชปัดสังกูตำรำมาไล่กูแล้วแหละ ตำเพื่อ กูลักรถมาเลย รำแล้วกูลูกเอ้ย ป้าดิ กูคนหน้าตาไม่หล่อแค่แต่เสน่ห์กูดู เสน่ห์ดี ดี เล่นอีแตงโม ค่อยก็น้องแตงโมมันโทรหากู 3 วัน กูไม่ได้รับสาย กินยานอนหลับเลย มึงเลยหกตัวตัดเลย มันอ้อนกูมัน ค่อยแตงโมอันนี้ แตงโมน้อย นางเอกหนังอันนี้ โอ้ มันแควนมึงอะทอง อ้าว โยมแล้วไม่โดนอะไรมั้งล่ะ ตาย ไม่อัปเดตเลย อัปเดตไร ตาแต่ตูก็ไม่อ้อนนะ ไปแก้วนอน ขี้คร้าน มันแควนมึงอะน้องแตงโม ลึกซึ้งอีตายง่ะโรม ได้กันกี่คนแล้ว ไอ้ได้มันมาได้ตี ไม่แต่กูจูบไปแล้วแล้วแหละ ตีน้อย หน้าตัวตาตัวนี้ โอ้ กูไม่เกี่ยว ตัวกูเสียกักไว้แล้ว ก็ทำเท่าไรกูละ นายจับกับกูไม่ยอมติด ว่าไม่ผิดไร กูจูบหน้าตัวตา ผมเคยจูบกันเลย ไม่เกี่ยว กูจูบเพ้อแหละ หันน้องกบ สุวรรณนั่น ก่อนนี้ได้ผัวแกกูจูบไปตั้งหลายหนนั่น วันนั้นไม่เคยที่เรือนกูลักจูบน้องกบ เห็นแม่มันกบหมูกูดังแปลบ ควายจอดไอ้เปรต ไม่ใช่น้องกบ กบหมู จัดปลัดบ้าบ้า จะได้ดีกัน อ๋อ ไม่ธรรมดาเว้ย มาถึงในอันเด็กตักผิดหลายคนแล้วเด้เจน กัน หนุ่มก็หล่อเฟี้ยว ผมคนเดียว รูปหล่อจริงๆ นะเนี่ย หนุ่มก็หล่อเฟี้ยว มีผมคนเดียว รูปหล่อจริงๆ นะเนี่ย วันก่อนไปเที่ยวชายทะเล วันก่อนท่องเที่ยวชายทะเล เห็นสาวๆ ฮาเฮ ถามว่าจระเข้ใช่ไหมเนี่ย ไอ้เปรตนี่มันไม่ส่งเสริมเลยกว่าบ้าน กูแต่งได้ตายห้อง เปรตเปรต เปรตไหม ไอ้กล้องนอนกูแล้วใจก็เอาอยู่ แน่นอน รอกัน กูลองทำได้เลยมั้งกว่าบ้าน ไม่ชอบจริงไอ้คนเปรตเปรต ใจเบาลง เหนื่อยเลย อ๋อ ดูแล้วบิดไม่รอดเนี่ยไปบิดมัน แต่กูนี่ไม่โบแรง จริง หนุ่มก็หล่อแกว เดินเหยียบลูกแมวขี้แรดแล้วนะเนี่ย เอาหลายเปรตนู้น เอาหลัง ง่ามัวแต่กูร้องเองกูแหละ หนุ่มก็หล่อแกว ผมนายแก้ว รูปหล่อจริงๆ นะเนี่ย หนุ่มก็หล่อแกวก มีผมนายแก้ว รูปหล่อจริงๆ นะเนี่ย วันก่อนไปเที่ยวงานบุญ วันก่อนเราไปเที่ยวงานบุญ เห็นสาวๆ มานั่งลุ้น ถามว่าพระวัดควนคุณใช่ไหมเนี่ย กูจะตาย เด็กมันเห็นหัวแววๆ นึกว่าพระนะ เปรตจริง เปรตไอ้เปรตนั้น คือวันนี้แกคุยบอกมึงฟังนะ การอยู่ร่วมในสังคมนี้นะ ไม่ใช่อยู่ง่าย แต่ไม่ใช่ยากนี่ เราว่าคนไหนการุณนะ เราอย่าไปพร่ำมันนี่ ปล่อยมันนี่ ใครการุณ ไอ้โต้นนะ มันไอ้โต้นการุณ มันจำบาย เห็นบ้านเปิ้น มึงแลพบกูวันนี้ กูถามว่ากินข้าวแล้วไหม มันว่ากินแล้ว กูถามว่าแกงอะไร มันว่าแกงเห็ดแครง แล้วบ้าไหม มันว่าแกงเห็ดแครง แล้วบ้าเปลือ แล้วมึงถามแล้วเห็ดแครงมันออกมาจากไหน ออกมาจากไหนตัวเห็ดแครง กูดักกัดตรงนี้ งั้นนะ บ้าไหม เห็ดแครงปอมือดักกัด กันค้อนมาย่างลอยมาติดเลยคุยว่าเปลือ จริง เปรตนะ โย่ เปรตไอ้เปรตนี่กว่าบ้าน กูไม่อยากคบเลย ลูกหมูกูตัวหนึ่งกูขาย 1,200 ไอ้โต้มันซื้อเอง แต่มันขอต่อสัก 1,000 กูเอาได้เลย เผื่อมึง เพื่อนๆ กัน เห็นไหมไม่กู 200 กูต่อ 1,000 มันจะกูต่อ 200 ที เปรตกัน เปรต